নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। নমস্কার, মি বাবলি সিনহা, বিএমটিভিত মি বারো হাবিরে সম্ভাষা জানাউরি। পয়লাই পাকরা যাউরিকা আজিকার হেডলাইন্স। কবি সাহিত্যিক সুখদা সিংহ গিথানক দৌর খোয়াত গেলিগা। পৃথিবীর হাবিত্ত ডাঙর জঙ্গলহান জি লাগিল। বাংলাদেশে বিজ্ঞান মহোৎসব আহান মানানি অইল। জন্মাষ্টমীর উপলক্ষে বাংলাদেশের সিলেটে কুইজ কম্পিটিশন আহান করানি অইল। বিষ্ণুপ্রিয়া মণিপুরী central library and research সেন্টারগত ইন্সপেকশন আহান করানি অইল। এবাকা পৌচেক দীঘল করে। পৃথিবীর হাবিত্ত ডাঙর জঙ্গলগো অ্যামাজন, ওগো জি লাগে পড়েছে। এখন জি লাগানির কারণহান কোনোগো হার নাও পাসি। জি লাগানির পিছেদে উপের যেতা জীবজন্তু আসিলা, উতা জানার পথ না পেয়া জিংতা অনির কা বুলিয়া দাব দিতে দাব দিতে জিংতা অনি নোয়ারলা, নিয়ামপারা জীবজন্তু পাইহা পলি জাগাতেই মরে পড়লাগা। এ অ্যামাজন এহান পৃথিবীগর ফুসফুসগো বুলতারাগো। কিয়া বুললেতে, এ অ্যামাজন জঙ্গল এহানাত্ত পৃথিবীগর 20 শতাংশ অক্সিজেন তা সাপ্লাই দেরগো। অ্যামাজন জঙ্গল এহান যদি জ্বলিয়া পুড়িয়া যারগা, তাইলে নিয়ামপারা মানু নুয়ারাই জবর অইতাই, গ্লোবাল ওয়ার্মিংহানো জবর অইতই বুলিয়া ইউএনওই বাগিল। ইউএনওই ব্রাজিলরে তা রিকোয়েস্ট করলো যে তরাক করে এ অ্যামাজনর জঙ্গল এগর যে জি এগো, এগো তেল্লাম নিবানিকা, জীবজন্তুরে জিংতা করানিকা বুলিয়া যেতা যেতা পদক্ষেপ নেনা লাগের, ওতা নেনার কা বুলিয়া হাব্বিও ব্রাজিলরে পাংকরানিত আগুয়া আইলা। ব্রাজিলে এবাকা অ্যামাজনর কা বুলিয়া নুয়া প্ল্যান আহান করলো, কিসাদে করে অ্যামাজন জঙ্গল এহান সেভ করানি, এহানাত মানু গিয়া কোনো জিটি লাগা নুয়ারানি, এহানরে হাব্বিত্ত সবসময় খেয়াল করিয়া থনা, ওহানর গজে তা নুয়া প্ল্যানিং আহান করলো। গেলগা 20 আগস্টে কবি সুখদা সিংহ গিথানক দৌর খোয়াত গেলিগা। গিথানক সুদেষ্ণা পত্রিকার সম্পাদিকাগো আসিলিগো। গিথানক কবি সাহিত্যিক শ্রী ব্রজেন্দ্র কুমার সিংহ গিরকর সহধর্মিণীগো আসিলিগো। গিথানক দৌ অনিয়ে আস্তা সমাজহান দুঃখ প্রকাশ করলা। গিথানকর গর হাইলাকান্দির মা। গেলগা 27 অগাস্টে গুয়াহাটি গিয়া আসামর মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল গিরকরাং মহাসভার কর্তৃপক্ষ গিয়া তিলইলাগা, গিয়া নিয়ামপারা ডিমান্ডলো মেমোরেন্ডাম দিলাগা, যেহানর মা প্রমুখ অসিলতাই সেন্ট্রাল ওবিসিত কিসাদে বিষ্ণুপ্রিয়া মণিপুরী নাং এহান কাকরানি, যাহাতে আমার যেতা শৌ এবাকা চাকরি পানাত হিন পেইতারা সেন্ট্রালর চাকরি, ওতার কা বুলিয়া নিয়ামপারা সুবিধাহান অনা কা বুলিয়া। দীর্ঘ 1 ঘন্টা এ বৈঠক এহান চলে, যেহানাত কাছাড়র এমপি রাজদীপ রায় গিরকও আসিল, দিলীপ কুমার পাল গিরকও উপেই আসিল, বারো অন্যান্য যেতা নেতা উপেই উপস্থিত অদেসিলাগা। সর্বানন্দ সোনোয়াল গিরকে মহাসভার কর্তৃপক্ষরে আশ্বাস দিল, তরাক করেই তা এহানর প্রসেস করের বুলিয়া। আমি নিয়ামপারা হারৌ, হুত্তুমো সাদে অয়া থাইলে সমাজর কা নিয়ামপারা হব্বা কাম আহান অইতই বুলিয়া আমি মনে করিয়ার। গেলগা 22 আগস্ট 2019 ইংরেজিতে আগরতলার মা আমার সমাজর একমাত্র সেন্ট্রাল লাইব্রেরি এবং রিসার্চ সেন্টার আগো আছে, উগত ইন্সপেকশন আহান করানি অইল, যেহান রাজা রামমোহন রয় লাইব্রেরি ফাউন্ডেশনর তরফেত্ত অইয়া গেলগাহান। ভবিষ্যতে আমার ঠার এহান মাঙুয়া জিতইগা বুলিয়া এই ইন্সপেকশন এহান করানি অসেহান, এহান আমার সমাজর কা ডাঙর হারৌর পৌহান। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, ওতা হাব্বি এপেই পানা য়াকরের। বিআইএস 916 হলমার্কযুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ওতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ও বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে, ওতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজি আর কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226291। গেলগা জন্মাষ্টমীর দিনে বাংলাদেশের সিলেটে মাসিম পুলইয়াত কুইজ কম্পিটিশন আহান করানি অসি। 48গো কলেজ বারো ইউনিভার্সিটির ছাত্রছাত্রী আইয়া উ কম্পিটিশন উহানাত পার্টিসিপেট করেছিলাগা। এ কুইজ কম্পিটিশন এহানাত প্রথম পুরস্কার পইলতাই শ্রীমতী শতাব্দী শর্মা গিথানক। গিথানক শাহজালাল ইউনিভার্সিটির ছাত্রীগো। গিথানকরে বিএমটিভিয়ে থাকাত জানার। জন্মাষ্টমী উদযাপন পরিষদ সিলেটর ঠৌরাঙে এ কুইজ কম্পিটিশন এহান করানি অসি। গেলগা 14ই অগাস্ট 2019 ইংরেজিতে রাধাকুণ্ড শ্যামকুণ্ডর মা ঠাকুর শ্রী বিহারীজিওর মন্দির আগ করানি অইল। এগো দীর্ঘ বছর ধরিয়া বন্ধ ইয়া আছেগো, কাম নাও চলিয়া। 1958 ইংরেজিতে বাংলাদেশর শ্রী কৃষ্ণদাস বাবাজিয়ে ভিক্ষা করে করে এ মন্দির এগো উপেই হংকরেছিলগো। এ মন্দির এগো এবাকা রিওপেন করানি অইল। এ ওপেন করানিহানাত ভারত বারো বাংলাদেশর মানু মিলিয়া কমিটি আহান করানি অসে, যে কমিটিহানে এ মন্দির এগো দেখাশুনা করতাই, এ মন্দির এগোত ছাত্রাবাস কিতাকিতি বা দৌর মন্দির কিতাকিতি করানি অইতই। ভারত বারো বাংলাদেশর 24গো মানু তিলিয়া এ ট্রাস্ট এগো হংকরানি অসি। এ ট্রাস্ট এগোর নাংহান ইলতাই ঠাকুর শ্রী বিহারীজি মহারাজ পঞ্চ বিষ্ণুপ্রিয়া মণিপুরী সংঘ। এগোর মা বাংলাদেশেত্ত শ্রী দেবাশিস সিংহ গিরক তা সম্পাদকগ হিসাবে আছে। ভারতেত্ত আগরতলাত্ত পুরী শ্রী ব্রজমোহন সিংহ গিরক প্রেসিডেন্ট পদে আছে। এ কমিটিহানে এ মন্দির এগোরকা হব্বা কাম করতাই বুলিয়া বিএমটিভিয়ে নিয়ামপারা আশা থইল। বাংলাদেশর মা বিজ্ঞান মহোৎসব আহান মানানি অইল। এ বিজ্ঞান মহোৎসব এহানাত নানান স্কুল কলেজেত্ত ছাত্রছাত্রী আয়া তানু তানুর অ্যাক্টিভিটিস উপেই শো করেছি মানুরে, তানু কিতা হংকরে পারতারা, সায়েন্স বা টেকনোলজি ইউজ করিয়া কিতা কিতা হংকরেছি, উতা হাব্বি এপেই প্রদর্শনী করানি অসিল। আবার অফ করি, অফ করে দিলে আবার জ্বলা শুরু করে দিব। এই যে করে। কিন্তু আমি গরিব, টিফিন দেবো লাগতো, মোটর অত বেশি ধারালো, মানে, জিনিস আহান, মানে, যত শক্তিশালী তো ধারালো জিনিস আহান। কমিটিরে নিয়ামপারা বিএমটিভিয়ে থাকাত জানার। গিরিগিথানি, আমার বিএমটিভি মেম্বারশিপ এহান নিগা, আমার সমাজর সংস্কৃতি এহান জিংতা করানিরকা বুলিয়া নিয়ামপারা পাংলাকর জরুরি। আমার অ্যাকাউন্ট ডিটেইলস এপেই দেনা আছে, এহানাত আমার membership fees deposit করে দিক। করানির পিছেদে আমার যে হোয়াটসঅ্যাপ নম্বরগো আছে, উহানাত হাবি ডিটেইলস দিয়া পেঠা দিক। মি বাবলি সিনহা, হাবিরাংত বিদায় চাউরি, সেম করে নুয়া নিউজ আহানলো দেহা করতৌ। মি কৃষ্ণকান্ত সিংহ, বিএমটিভির হাব্বি দর্শকরে হমাকাত করৌরি, নুয়া পৌ আহানলো বারো মি ফিরিয়া আহিতৌ। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।